안녕하세요. 컴퓨터 맞습니다. 오늘 소개할 제품 i5 760 그래픽카드 GT440 램 4기가 그 컴퓨터를 모르시는 분들을 위해서 기본적으로 사무용 컴퓨터에 적합하며 캐드, 워드, 한글, 파워포인트, 엑셀 작업 등 유튜브, 간단한 게임 등을 할 수 있는 그런 컴퓨터입니다. 우선 외관은 A급 상태이며 그 전원 버튼 가운데 깔끔하게 하나 있고 그 외에 그냥 기본적인 컴퓨터 형태를 갖추고 있는 검은색 컴퓨터입니다. 좌측에 보시면은 USB 단자, 오디오, 마이크 확인하실 수 있습니다. 이제 외관은 여기까지이며 부팅 속도 및 사양 보여드리겠습니다. 전원 버튼 키겠습니다. 하나, 둘, 셋. 소음은 조용한 편이며 부팅 속도 매우 빠른 것으로 확인하실 수 있습니다. 지금 거의 한 20초 내외로 들어온 것 같습니다. 네. 이렇게 빠른 이유는 저희 컴퓨터 마스터는 무조건 SSD나 하드는 신품으로 사용하며 재생 상품을 사용하지 않습니다. 가장 중요한 SSD는 꼭 신품으로 사용합니다. 하드디스크 사용시간 확인시켜 드리겠습니다. 그 사용시간은 0시간이며 그러니까 1시간 더 사용하지 않았다는 뜻이죠. 컴퓨터 켜는 횟수는 윈도우 설치한이라고 6번, 그리고 카메라 이거 테스트한이라고 3번 정도 킨 것 같습니다. 온도는 28도로 매우 착한 온도를 보여주고 있습니다. 사양 확인하겠습니다. 일단 지금 보시면은 확인하셔야 될 게 CPU 제일 위에 보시면은 인텔 코어 i5 CPU 760에 확인하실 수 있고 바로 밑에 램 4기가 확인하실 수 있습니다. 그리고 제일 아래쪽에 보시면은 정품 인증을 받지 않았다는데 이제 막 윈도우를 설치해서 아직 윈도우 정품 인증을 아직 안 받았습니다. 그러나 판매할 때는 정품 인증 꼭 확인하고 판매하겠습니다. 정품 인증 해드리니까 걱정하지 마십시오. 장치자 관리자 들어가서 그래픽카드 확인하시겠습니다. 자, 그래픽카드 보시면은 엔비디아 지포스 GT440 확인하실 수 있습니다. 가운데 디스플레이 어댑터, 밑에 엔비디아 지포스 GT440 확인하셨습니다. 네. 그리고 여러분들이 가장 중요하게 생각하는 인터넷 속도가 이제 일반인들에게는 속도의 측정이 기준이 되는데 저희 컴퓨터 마스터는 인터넷도 항상 빠르게 켜질 수 있게 누구나 원하는 그런 속도입니다. 사전 아무데나 그냥 이런 데 들어가도 항상 파박파박 켜지게 저희 컴퓨터 마스터는 느린 컴퓨터는 증오하고 취급하지도 않습니다. 인터넷 속도는 이 정도면 되고 유튜브들 많이 보시잖아요. 유튜브도 확인시켜 드리겠습니다. 여러분, 저랑 집에서 같이 놀아요. 하루빨리 모두가 안심하고 소리는 정상적으로 잘 나오고 있고 해결하고 내전으로 돌아가기 위해서는 예, 좀 줄이고 안녕하세요. 누구입니다. 예, 아무나 요리 유튜버네요. 이렇게 보시면은 전체 화면으로 2분의 1 스푼을 넣어 섞어주고 예, 깔끔하게 잘 나오시는 거 확인하실 수 있습니다. 숨이 죽을 정도만 익혀준 다음 계란물과 어느 걸 틀더라도 광고 보시고 예, 깔끔하게 잘 나오고 있습니다. 끊김 이런 거는 전혀 없고 깔끔하게 영상 나오는 거 확인하셨습니다. 밑에 동작 하실 땐 조금 더 유튜브 종료하고
그리고 한글 이제 이걸 사용하시는 분들은 보통 이제 사무실에서 많이 사용하시는데 한글 잘 되는 거 확인하실 수 있습니다. 저장하는 엑셀, 파워포인트 모두 잘 되는 거 확인하셨습니다. 그리고 이제 컴퓨터의 묘미는 게임이죠. 게임도 우리 옛날에 많이 했던 오락실 게임 900개를 깔아놨는데 그 중에 이제 대표작 몇 개만 이제 추려서 보자면 뭐 어렸을 때 많이 했던 1945 오락실 게임 그대로 깔려 있습니다. 동전을 넣고 비행기를 골라서 옛날에 저희가 오락실에서 했던 그대로죠. 아주 재밌습니다. 종료하겠습니다. 킹 오브 파이터. 옛날에 저희가 옛날에 오락실에 했던 그대로입니다. 이런 게임이 900여 개가 깔려 있습니다. 정말 좋죠? 그리고 이제 이거는 이제 화면 보시면 다들 아실 건데 퍼즐 액션이라고 정말 데이트할 때 많이 하는 게임이죠. 여자친구랑 재밌게 할 수 있는 게임입니다. 여기까지 하겠습니다. 게임은 여기까지고 기본적으로 R집 뭐 오디오 동영상 모두 무리 없이 보실 수 있도록 깔려 있으면 깔끔한 컴퓨터입니다. 부팅 속도, 인터넷 속도, 유튜브 모두 가능한 컴퓨터 지금 전화 주시면 구매하실 수 있습니다. 감사합니다.